स्वाहा समानाय स्वाहा समानाय स्वाहा समानाय स्वाहा। महाभोगनैवेद्यां सम्प्रयते नियोगः सन्तुष्टं व्रतं देवताभ्यो नमः। सिद्धिशान्ति प्रयच्छमि। ताम्रार्थिं देवताभ्यो नमः। ताम्बूलं तुभ्यं सम्प्रयते विनियोगः। ओम संतुष्टं व्रतं देवताभ्यो नमः। अनुग्रहताय सिद्धिशान्ति प्रयच्छमि। सर्वसिद्धिप्रदायकाय महादेवताभ्यो नमः। सिद्धिर्गणाधिपतये देवताभ्यो नमोऽस्तुते। शूर्पकर्णं लम्बोधराय विघ्नराजो गणाधिपः धूमकेतवश्च नमो नमः। सिद्धिशान्ति प्रयच्छमि। एष महागणपतये देवताभ्यो नमः। कर्पूरसंयुक्तां नीराजनं तुभ्यं सम्प्रयते विनियोगः। ॐ एकदन्ताय मङ्गलं गजकर्णिकाय लम्बोधराय विघ्नराजो गणाधिपः श्रीमहागणाधिपति देवताभ्यो मङ्गलं सर्वसिद्धिप्रदायकाय महारूपाय नमः। सिद्धिशान्ति प्रयच्छमि। एष गङ्गणपतये देवताभ्यो मङ्गलं मङ्गलं नीराजनं तुभ्यं सम्प्रयते विनियोगः। एष गणपतये देवताभ्यो नमोऽस्तुते। अनुग्रहदाय सिद्धिरस्तु। सिद्धिशान्ति प्रयच्छमि। लक्ष्मीर्नारायणाय प्रीत्यार्थाय नमः। सिद्धिशान्ति प्रयच्छमि। आयुष्यमानं भवन्तु सतधीरमस्तु। देवताभ्यो नमः। एष गणपतये देवताभ्यो नमोऽस्तुते। भावयामि स्थापयामि पूजयामि। మళ్ళీ అక్షంతాలు తీసుకోండి. ఇప్పుడు స్వామి వారికి ఒకసారి మనసులో అందరూ కూడా తలుచుకోండి. అందరూ కూడా ఒక్కసారి ఆ శ్రీమన్నారాయణకి ఒకసారి మనసులో అందరూ కూడా తలుచుకోండి. ఓం తచ్చయోరావిణీమహే గాతుం యజ్ఞాయ దైవీ స్వస్తిరస్తు నః స్వస్తిర్మానుషేభ్యः ఊర్ధ్వం జిగాద్వేషిజం షణ్ణో అస్తు ద్విపదే షణ్ చతుష్పదే। ఓం సహస్రశీరజా పురుషः సహస్రాక్ష సహస్రపాద సమూహం విశదో వృత్వా అత్యతిష్టదశాంగుళం పురుష ఏవేదకం సర్వం యద్భూతం యచ్చభవ్యం ఉదామృతత్వస్యేషాణः యతన్నేనాతిరోహతి। శ్రీపీతాంబరాయ వెంకటరమణాయ గోవిందాయ గోవిందాంపదే శ్రీనివాసాయ గోవిందాం దేవతాభ్యో నమోస్తు। అనుగ్రహదాయ ప్రదాయకాయ నమః శ్రీనివాసాయ గోవిందా గోవింద। అనుగ్రహదాయ సిద్ధిర్శాంతి ప్రయచ్చమి। పాదార్చనం తుభ్యం ఆవయామి స్థాపయామి పూజయామి। శాంతాకారం భుజగశయనం పద్మనాభం సురేశం విశ్వాధారం గంగసదృశం మేఘవర్ణం శుభాంగం లక్ష్మీర్కాంతం కమలనయనం జోగోర్విద్యాగమ్యం వందే విష్ణుం భవభయహరం సర్వలోకైకనాథం। శ్రీ విష్ణుర్దేవతాభ్యో నమః। పుష్పేన పుష్పాలంకరణార్థం పుష్పం సమర్పయామి। పాద్యోపాద్యం సమర్పయామి। హస్తో అర్ఘ్యం సమర్పయామి। ముఖే ఆచమన్యం సమర్పయామి। శ్రీ మహావెంకటరమణాయ దేవతాభ్యో నమః। సుప్రసన్నో వరదో భవంతు తే దేవతాభ్యో నమః। రత్నఖచిత సింహాసనం ధారయామి। రత్నఖచిత సింహాసనేన ధార్యే ధార్యే వినియోగాం దేవతాభ్యో నమః। సిద్ధిశాంతి ప్రయచ్చమి। సర్వసిద్ధి ప్రదాయకాయ శ్రీ వెంకటరమణాయ గోవిందాం దేవతాభ్యో నమోస్తుతే। ఏష మహా అర్చనేభ్యో రుద్రం పాదం సమర్పయామి। ఏష మహాపాదేన పాదం సమర్పయామి। హస్తేన హస్తం సమర్పయామి। ముఖేన ముఖాం సమర్పయామి। ముకుటేన ముకుటాం సమర్పయామి। కేశేన కేశాం సమర్పయామి। సంతుష్టవరదాయ చతుర్భుజాయ భుజాం సంప్రయతే వినియోగः। శ్రీ మహాలక్ష్మీర్నారాయణాయ దేవతాభ్యో ప్రీత్యార్థాయ శ్రీ వెంకటేశ్వరాయ నమః। సిద్ధి శాంతి ప్రయచ్చమి। అనుగ్రహదాయ ప్రీతిరస్తుతే। కాళే చందనాది గుగ్గులోపేతాయ చందనం సంప్రయతే వినియోగः। అనుగ్రహదాయ సిద్ధిరస్తు। ఏష మహా చందనాదికం శ్రీఖండ దివ్యగంధాం సమర్పయామి। గంధద్వారాంధురాదుష్టాం నిత్యపుష్టాం కరీషిణీం ఈశ్వరీగుం సర్వభూతానాం తామేవభ్యేశ్రియం। ఏష మహా గంధేన గంధాం సంప్రయతే వినియోగः। శ్రీ మహానారాయణ దేవతాభ్యో నమః। ప్రీత్యార్థాయ నమః। సంతుష్టామృతం దేవతాభ్యో నమః। సంతుష్టాయ నమోస్తుతే। అనుగ్రహదాయ సిద్ధిర్శాంతి ప్రయచ్చమి। ఏష మహావెంకటరమణాయ శ్రీనివాసాయ దేవతాభ్యో నమోస్తుతే। ఆవయామి స్థాపయామి పూజయామి నమస్కరోమి ధ్యాయామి దేవతాభ్యో నమః। లక్ష్మీనారాయణ సమస్థితాయ నమోస్తుతే। అనుగ్రహదాయ ప్రీతిరస్తు। వాణిజ్య వ్యాపార సకల దోష నివారణార్థాయ శ్రీమన్నారాయణాయ దేవతాభ్యో నమః। దీపేన దీపాం సంప్రయతే వినియోగః। కాస్త అక్షింతాలు దీపాల దగ్గర వేసి స్వామివారికి ఇలా చూపించేసండి. ఓం దీపేన దీపాం సంప్రయతే వినియోగాం దేవతాభ్యో నమః। శ్రీమన్నారాయణాయ దేవతాభ్యో దీపం సమర్పయామి। ధూపం వనస్వరసో దివ్యాగంధాడు మనోహర ఆగ్రేయం సర్వదేవానం ధూపం ప్రతిగృహితాం దేవతాభ్యో నమః। సిద్ధి శాంతి ప్రయచ్చమి। మళ్ళీ పువ్వులు అక్షంతలు తీసుకోండి. ఇప్పుడు పరమేశ్వరుణ్ణి ఒకసారి మనసులో ధ్యానం చేసుకోండి. ఓం త్రయంబకం జజామహే సుగంధి పుష్టివర్ధనం ఉర్వార్గంధనాతో మృత్యోర్మోక్షీహమామృతాదు మహాదేవ శంభో శంకర హర హర విశ్వేశ్వరాయ త్రిలోచనాయ నీలకంఠాయ మృత్యుంజయాయ సర్వేశ్వరాయ శ్రీ హర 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 మహాదేవాయ నమః. సిద్ధి శాంతి ప్రయచ్చమి మహాదేవ స్వరూపాయ దేవతాభ్యో నమః. లక్ష్మీ మానవదాసనాయ పరమో వైష్ణవాయ శ్రీ మహాదేవ శంభో శంకరాయ దేవతాభ్యో నమః. ఆవయామి స్థాపయామి పూజయామి. మళ్ళా పువ్వులు కొద్దిగా అక్షంతాలు తీసుకోండి. ఓం సర్వమంగళ మాంగళ్యే శివే సర్వార్థ సాధకే శరణ్యే త్రయంబకే గౌరీ నారాయణి నమోస్తుతే. నమస్తే కాంచని కాళీ హైమవతీశ్వరి మహాదేవి మహాగౌరీ మహాసరస్వతి దేవతాభ్యో నమః. శ్రీ దుర్గాం దేవతాభ్యో నమః. ఆవయామి స్థాపయామి పూజయామి. అందరికీ తెలుగు అర్థమవుతుంది కదా?